ငငယ်ကြီးကကျွန်တော်တို့ကသူကအချိန်မြင့်လာလေးလေးပေါ့နော်အချိန်ရလဲကြာလာလေးလေးကျွန်တော်တို့ပြည်သူလူထုကပို့ပြီးတော့မှကျွန်တော်တို့ကကွက်စီပေါ့နော်ပို့ပြီးတော့မှဒါကျွန်တော်တို့ဟိုဟာစဉ်းစားရတော့မယ်အချိန်ဖြစ်လာပြီပေါ့နော်အဲ့တော့ကျွန်တော်ပြောချင်တယ်ကျွန်တော်အကောလုံးပြန်လည်ပေးမယ်တော်တော်လေးပြန်လည်ပြီးတော့မှကျွန်တော်ပြန်ပြောပေးမယ်အပိုင်းနေရှိတယ်နော်ပြန်ပြောပေးမယ်အပိုင်းနေရှိတယ်အဲကျွန်တော်မဖြားပါဘူးနော်ကျွန်တော်မဖြားပါဘူးနော်အဲ့ကျွန်တော်ကအဲဘာပြောရရင်ကောင်းမလဲပေါ့နော်ကျွန်တော်အဲ့ဒါစဉ်းစားတယ်တကယ်ဒီနေ့ဆိုလို့ရှိရင်ဘာပြောရမလဲကျွန်တော်အတီမိတ်ဆွေတွေဆိုလို့ရှိရင်ကျွန်တော်အကောလုံးကိုဘာပြောကျွန်တော်ကအဆက်အသွယ်ဖြတ်ထားတယ်အဆက်အသွယ်ဖြတ်ထားတယ်ဘာကြောင့်အဆက်အသွယ်ဖြတ်ထားလဲဆိုလို့ရှိရင်ကိုပြောမဲ့တက်ကက်နဲ့ကိုပြောမဲ့အကြောင်းအရာတွေနဲ့ပတ်သက်ပြီးအာယုံမလွဲသွားအောင်အာယုံလွဲတာကိုလည်းမခံနိုင်ဘူးကိုသိရမလားဟိုအကြမ်းစစ်ကောင်စီကအာယုံလွဲတာခဏထားလာကိုအာယုံလွဲအောင်ကိုကမလုပ်အောင်လဲကိုကကောက်ွယ်ဆောက်ရှောက်ရတဲ့ကာလကလည်းရောက်နေပြီ။ဘာကြောင့်လဲဆိုတော့ကျွန်တော်တို့အခုသွားမဲ့လမ်းကြောင်းနေရာဘာလဲဆိုပြည်သူ့အုပ်ချုပ်ရေးဖက်ဒရယ်ပြည်သူ့အုပ်ချုပ်ရေးလမ်းကြောင်းဖြစ်တယ်။ဖက်ဒရယ်ပြည်သူ့အုပ်ချုပ်ရေးပြည်သူ့အုပ်ချုပ်ရေးလို့ပြောလိုက်တဲ့အခါမှာပြည်သူလူထုနဲ့ပဲဆိုင်တော့တာ။အကြမ်းဖက်စစ်ကောင်စီနဲ့ကအကြမ်းဖက်စစ်ကောင်စီနဲ့ကသူကတော့အကြမ်းဖက်တဲ့လမ်းစဉ်ကိုသူကရွေးတယ်တကယ်တော့ပြည်သူနဲ့ပဲဆိုင်တယ်ပြည်သူကကြမ်းပါဖို့လိုအပ်တယ်ပြည်သူကတန်ပါဖို့လိုအပ်တယ်အဲ့တော့ဒီအကြမ်းစစ်ကောင်စီတွေကတော့ပြည်သူလူထုရဲ့တန်ပါမှုကြမ်းပါမှုအဲ့ဒါတွေကိုသူဒီလိုက်ဖြတ်တော့မှာပဲနော်ဖြတ်တော့မှာပဲဒီအကြမ်းစစ်ကောင်စီတွေပြည်သူလူထုမတန်ပါလောက်အောင်သူလိုက်လုပ်မှာပဲပြည်သူလူထုမကြမ်းမအောင်သူလုပ်မှာပဲပြည်သူလူထုကိုသူဒုက္ခပေါင်းမြုပ်မြောက်မျိုးစုံပေါ့နော်သူကပေးမှာပဲအဲ့တော့တချို့ကမအားလာနဲ့ပတ်သက်ပြီးအာယုံရှိနေလို့ရှိရင်ခင်ဗျားတို့တော်လန်ရေးနဲ့ပတ်သက်ပြီးတော့မဝင်လာနဲ့နော်တော်လန်ရေးနဲ့မဝင်လာနဲ့ဘာကြောင့်လဲဆိုမအားလာကိုကျွန်တော်တို့ကပြန်ပြီးကျွန့်ခံမယ်မအားလာရဲ့အုပ်ချုပ်မှုအောက်ပါပဲပြန်သွားခြင်း ਨੇ မအားလာနဲ့ပဲသွားမယ်မအားလာကိုပဲကျွန်တော်တို့ကပြန်ပြီးကျွန့်ခံမယ်ဆိုလို့ရှိရင်တော့ခင်ဗျားတို့တော်လန်ရေးမှာအခုရက်နေတဲ့ခြေတော်တွေအားလုံးကိုကိုယ့်ရဲ့ခြေတော်တွေကိုကိုယ့်အနေကိုရိုက်ချိုးပြီးတော့မှခင်ဗျားတို့ထန်ခတ်လိုက်ပါလို့နော်အဲ့ဒါပြောချင်ပါတယ်အဲ့တော့ကျွန်တော်တို့ကဘာလဲဆိုလို့ရှိရင်ပြည်သူပြည်သားတွေအားလုံးတယောက်နဲ့တယောက်တူနဲ့တူကိုပြည်သူအုပ်ချုပ်ရေးနဲ့ပတ်သက်ပြီးအတိပေးစရာရှာနေပေးရမယ်။ပြန်ပြီးတော့မှ lesson ကမ်းပေးရမယ်အပိုင်းတွေကို lesson ကမ်းပေးရမယ်အပိုင်းတွေရှိတယ်။နော်။ဟုတ်ပြီလား။အခုဒီမှာကျွန်တော်ခေါင်းစဉ်တက်ထားတယ်။နောက်ထပ်နှစ်နှစ်အချိန်ထပ်ဆွဲဖို့စီစဉ်နေတဲ့အကြမ်းစစ်ကောင်စီရဲ့လမ်းသွားလာတော့မသိဘူး။နော်။အဲ့တော့ကျွန်တော်ဒီ live တွေကိုကျွန်တော်တို့ပြောတိုင်းပြောတိုင်းမှာတခြား live တွေနဲ့နည်းနည်း꽌လိမ့်မယ်။ဘာကြောင့်လဲဆိုကျွန်တော်တို့ကအုတ်ချုပ်ရေးဘက်ကိုနည်းနည်းအာရုံစိုက်တဲ့လူတွေ။အုတ်ချုပ်ရေးဘက်လို့ပြောတဲ့အခါမှာဒီအကြမ်းစစ်ကောင်စီဘာတွေးနိုင်တယ်လဲ။ဘာဆက်ပြီးတော့မှသူဒီဆက်ပြီးတွေးပြီးတော့မှဘလို့လုံနိုင်တယ်လဲ။သူတို့ရဲ့ဒီဘာတွေကြံစီနေတယ်လဲ။အဲ့ဒီလိုမျိုးဟာတွေကိုဘလို့ရှာရမလဲ။ဘလို့မျိုးနဲ့ပတ်သက်ပြီးတော့မှလေ့လာရမလဲဆိုတဲ့ဟာတွေကိုကျွန်တော်တို့ကပြန်ပြီးတော့မှမိဘပြည်သူတွေကိုကျွန်တော်ပြန်ပြောပြ။ပြောပြမယ်။လို့ပြောပြလို့ရှိရင်ပြည်သူပြည်သားတွေအားလုံးကနည်းနည်းအကင်းပါလာမယ်။ Okay နောက်တဲ့နှစ်နှစ်အချိန်တက်ဆွဲဖို့စီစဉ်နေတဲ့ဆိုတဲ့အကြမ်းစစ်ကောင်စီရဲ့အကြံစီများဆိုတာအဲ့ဒါသူတို့ရိုက်စစ်စရာမလိုဘူး။အကြမ်းစစ်ကောင်စီကဒီအချိန်မှာသူတည်ဟိုဟာနာတယ်ဒီဟာနာတယ်ခနာတယ်ဖိနာတယ်ခေါင်းနာတယ်ကိုဗစ်ဖြစ်တယ်သူတို့ဘက်ကသတင်းတွေထုတ်နေတဲ့ဟာတွေကမျိုးစုံထုတ်တယ်။နော်ဒါပေမဲ့အဲ့ဒီမျိုးစုံထုတ်နေတဲ့အရာတွေအားလုံးကပြည်သူအတွက်တရားမဝင်ဘူး။ပြည်သူလူထုနဲ့လည်းမဆိုင်ဘူးเนาะအဲသူတို့နောက်ွယ်မှာဘာစီစဉ်နေတယ်လဲဆိုလို့ရှိရင်တော့နောက်ထပ်2နှစ်ွယ်3နှစ်လောက်အတွက်ကိုထပ်ပြီးသူတို့အုပ်ချုပ်လို့ရအောင်သူတို့ကျွန်တော်ပြောပြီးသားမြန်မာနိုင်ငံမှာအကြမ်းစစ်ကောင်စီမင်းအောင်လှိုင်တယောက်တည်းပဲအာဏာသိမ်းနေတာမဟုတ်ဘူးမင်းအောင်လှိုင်တယောက်တည်းအာဏာသိမ်းနေတာမဟုတ်ဘူးခရိုနီလက်မဲကြီးတွေပါတယ်ခရိုနီလက်မဲကြီးတွေကိုပါကျွန်တော်တို့ကထက်တွေ့ရမယ်မြန်မာနိုင်ငံရဲ့မျိုးရိုးသဘောတဘာဝကိုကျွန်တော်နည်းနည်းလေးပြောပြနည်းနည်းလေးရဲအရာရှိတဲမှာတော့မှရဲအရာရှိတဲမှာတော့မှတပွင်းလောင်ရလိုက်လို့ရှိရင်အဲ့ဒီတပွင်းကိုလေကပ်ဖားခြင်းနဲ့လူဒန်းစားတတ်သက်ရှိရဲအရာရှိတဲမှာနော်ရဲအရာရှိတဲမှာတပွင်းလောင်ရသွားတယ်ပခုံးအထက်မှာတပွင်းလောင်ရတဲ့သူကိုလေကပ်ဖားခြင်းနေတဲ့လူဒန်းစားတတ်သက်ရှိကပ်ဖားပြီးတော့မှဘူလီဘူလီပါမဖြစ်မှာပေါ့ဘူလီလုံးမဖြစ်မှာအဲ့လိုကပ်ဖားပြီးတော့မှပေါင်းစားခြင်းနေတဲ့လူဒန်းစားတတ်သက်ရှိတယ်နော်အဲ့တော့မြန်မာပြည်မှာအဲ့လိုလူဒန်းစားရှိနော်ပြောရမယ်ဆိုအဲ့ဒါတွေကဘာလဲဆိုလို့ရှိရင်
อาตาเรียเราถอดเดือดรูดันซาลีลูกคอยปีดูดอปีดูเวทาไปแม่ตรูกูกัมมาที่อาจารย์มาสิกองสิลูกกัมมาพามายามาทำเป็นสายอะไรรูดันซาตัดตัดสิอะไรอภัยริกาที่หน่วยอุดรเลยมาพาที่กาลูเลยสุดทันละที่กาลูทันละทันละทันละที่กาลูเลยอ่าทันละอาตาวายพี่เดอะลูอะลูมีกับพานะที่อาจารย์มาสิกองสิลูกกับพานะอภัยริกา ที่หน่วยอุดรเลยมาตุยตุยเปลี่ยนเปลี่ยนลักษณะกับบาลเลสโลชีทั้งหลังสุดเลยลูกอธิการลูกบาลเนาะอะไรอะไรเราจะรู้อะไรนี่เนเนลีหูอะไรนี่เนเนลีชักกับไรปะเนาะเราเน่าแต่นั่นเนี่ยเชิงทัศน์เสวยบุตรศิษย์เนี่ยเด็กเล็กศิษย์นี่บาลเด็กเล็กลูกนี่บาลเด็กเล็กตัวรีดีเปลี่ยนศิษย์นี่บาลเราอาจารย์มาสิกองศิริปะกะ ตัวเรดีน่าจะนั่นนี่สุดเลยอย่าเรียวจีละแกบ้าจ้องที่อย่าเรียวจันรู้สวยสวยทุ่มเลยอะกูยงเจนยงเจนยงเจนนี่กูจันรู้สวยสวยทุ่มจีเลยปะยงเจนยงเจนนี่มาอันเนี้ยส่งนั่นเนี่ยอันเนี้ยส่งตัวเนี่ยตัวชามาลาเราตัวใหญ่ตัวเราตัวยงเจนมาชามาลายเด็ดนั่นเนี่ยตัวเนี่ยตัวอะไรปกุลิวตัวจีเลยบ้าพี่มามิชิวพี่มามิชิวอะไรอะไรตัวอาจารย์มาสิกองสิเดียก็เยอะจุดที่เยอะมือเลยสโลชิน เขามีอะไรเสียจีเลยปีดูเยอะมาเลยถ้าเราตัวเยอะมาเลยพี่มูรีจูนุทาร์เรกานี่อาจารย์มาสิกองสีอาตาวันเนี่ยมาตัดสีตัดตาอินชีตัดสีตัดตาอินชีตัดสีตัดตาอินชีเนาะอะคือตัวพันชั่วทาร์เรลูริกาอาพี่ไม่เชื่ออะไรอาพี่ไม่เชื่อลูริโกตัวเรดีพันชั่วทาร์เรกามาอันนี้เจ้านั่นเนี่ยตัวเนี่ยสบิตัวเรดีชามาทาร์โก ถ้าตัวยาวอะไรนั่นเนี่ยตัวเนี่ยเด็กนั่นเนี่ยตัวเนี่ยเราอาจารย์มาสิกองสิ่งก็เล่นกันเจ้าจานนี่วิ่งก็เล่นกันเจ้ากูจานนี่นั่นเนี่ยตัวเนี่ยเราจะรู้ปีดูปีด้านนั่นเนี่ยลิตรีทับอ่ะอันนี้อภัยนิวตรีทับอาจารย์มาสิกองสิ่งปะก้าน่าวแต่นั่นเนี่ยตัวเนี่ยแปลนิวชานี่ละพี่เด็กเจ้าจันนรุกามีดีมาเลยอดีกากะอาจารย์มาสิกองสิ่งอาจารย์สิ่งด้วยคนอื่นเพี้ยสิบีอ่ะเพี้ยสิบีอ่ะ เพี้ยสิบีอ่ะเพี้ยสิบีอ่ะไปเลยอาจารย์มาสิกองสิ่งอาจารย์สิ่งด้วยคนอื่นเพี้ยสิบีอ่ะอาจารย์มาสิกองสิ่งอาจารย์สิ่งด้วยคนอื่นเพี้ยสิบีเด็กหาลูกจันนรุริการะวังอันนี้ตัวเจ้าหน้าไปมาจันนรุสปียองที่วารีเปล่าเลยข้ามาอันนี้เนี่ยตัวเนี่ยตัวเองกิสาลีเดียสจันนรุสเวทโฮบีเปล่าเลยอันนี้ตัวเจ้าคิดดูปีดานี่อารมณ์ว่าเก่งเบาด้วยลูกอ่ะไปอันนี้ตัวเนี่ยมาตัวเนี่ยมาตัวเจ๊เจนี่จ้าเลย เจ๊เจ๊สิเนจ่าเลยครูนี่ละไม่ดีคือครูนี่ละไม่ดีอ่ะอารมณ์ว่าเชนนั้นสิเวียบะสิเวียบะเราอุติจารุตาสิเวียบะเนาะเราประมาณเจ้าเนี่ยปกติสิเวียบะเนาะสิเวียบะตัวสิเวียบะไปลงนี่จ้าเลยดีใช่ไหมให้เราโควิดไปบาลีนี่สวัสดีตัวเราอุนอร์เลยเต็มที่เนี่ยตัวที่อาจารย์มาสิกาวสิเนี่ยครูนี่อาจารย์วันนี้ก็ลงสิเวียบะลงนี่จ้า อะไรอสิเวลเนี่ยปีรามาปลุกอาชีพทัศน์สยามเลยปารีโลอามเลยปลุกลูรีรอปลุกท้องท้องนั้นท้องนั้นท้องนั้นพนันนี่เราชาบีปลุกเทนโชคได้ยามเลยอะไรได้ตัวเรดีเจ้าสินิจ่าเจ้าสินิจ่าถ้าอาจารย์มาสิกองสิบกันเนี่ยตัวเรียนนี่เราหนีได้หรือเนาะอะไรเอาจันนรุปีดูลูดูอะไรอะไรเอาจันนรุปีดูลูดูเก็บปปานเนี่ยปานเนี่ยปานลูกเนาะเก็บปปานเนี่ยปานเนี่ยสิเชนเนี่ยตัวเรดี เราเดินเห็นเนี่ยเราก็เช่นทัศน์สวยบุตรกูสีเส้นหาราพี่ป่าเลยสีเส้นหาราพี่เด็กเจ้าจันนรุปีดูลูดูว่าอาซาซายากูเก็บป่าพี่เรามาโตแล้วยีน่ะปัตตาพี่เรามาจันนรุปีอารวาแปลนี่กางกางชาวะทำไปปูวิสีเรามาอาจารย์มาสิกองสิเอาชมมาโมปีดูลูดูเอาชมมาปีดูลูดูเอาชมมาสิเนกูเปียงตัวมาอาจารย์มาสิกองสิเอาชมมาสิเนกูตัวมาโม ปีดูลูดูกูแล้วอุสาวเมสเนกูตัวมาปีดูลูดูกูแล้วอุสาวเมสเนมาปีดูลูดูกูแล้วแม่อาซาซาอันยาหูตัวมาแล้วประมาณจะเอาปีดูลูดูกะจะเอาปีดูลูดูกะอาซาซาอันยาหูเบย์ยามสุดโอ้เปลี่ยนเสมาเปลี่ยนเสมาเปลี่ยนเสมาเปลี่ยนเสมูเลยดีกันหรือเปล่าเปลี่ยนเสมูเลยดีกันหรือเปล่าเนาะอาซาซาอยากเปลี่ยนเสมาบะเรดี้เปลี่ยนเสมาบะกูมีกูอยากจะกูเปลี่ยนเสมากูมีกูอยากเปลี่ยนอุสาวมา อะไรดีลูกบาลูเนาะอะไรยันตรีด่าใจเจนเนี่ยน่าจะนั่นเนี่ยเนาะน่าจะนั่นเนี่ยตัวเนี่ยซาลาตัวเจน่าตัวว่าตัวโอชูลูยามนะสวีตัวมึงโอชูดาวะไอ้เราตัวโอชูลูไม่เอาเนาะปัญญาสู
di pidu suya dalare hari alon turu piasi lai dawe. Pidu suya dalare hari alon turu di piasi lai de palong ble lo lai de. Now aku dah durian ni teh uwe labi. Durian ni teh mama macamin jenuh lila bayu uwe lame. Lila bayu uwe labi macamin naude cawla bayu uwe lame. Cawla bayu macam uwe lame terinjau bilu sih naude ni pibi ke. Kalau kenali be pibi dua lah. Ni mana yang makar oh dia zaman sekarang si ojolu yang lah tu di ni di cendih ojolu mian. Alu ojolu mian ni yang ni alu ko dia zaman sekarang si dia. Kau cek jauh mabu atau petrol di sabitro petrol di senja ni jaya. Kaya aku anak tina aku cenderu terus memang mana tahu arah zaman sekarang si lu cenderu terus memang pihok yang jano aku zaman sekarang si dia makan bau tu ni pada dek kroni di bawah ni. Zaman sekarang si ni bubau ni dek kroni di bawah ni. Adik kroni di kule cenderu orang terima terima bah. Nasib memang ni kau mah belau di pihca mana solusi. Bahasa ni dia, aku pukai aroma bahasa ni dampian ni bi. Bahasa ni dia, aku pukai aroma bahasa ni dampian ni bi. Bahasa ni dia ni, belu aje yau leh solusi. Biru biru dari alu, lolo leh leh pasan tolu mian angku, lagi kan tani, lagi kan tani deh sugrai guka. Biru pasan ni gua di aja macam segangsi ga, apozima mati yatru ready, ngui kesani deh. Biru aja jilu atare pama atare ngui di alu gua tru ready, ngui leh kesani deh. Mulai kesana, kemudian senarai ni, terangbi lomga atasnya mulai bahmasi, alih bahmasi mulai go, terus ada mulai kesana ni, terus ah, lajau tengah belum puno, di zaman sekarang siapa dia, belum pun, alah belum yo pido lulu si kan lari hari go, kau tuh semua ni sura yang go terus di panti tane, no, alah, tu mian ni kah ma, dia go nezo. Jangan drop ini mana? Ia ku nezo, taman pidu no. Siwa ini lengan sih ramah bau. Taman pidu we, pelau pelau di lelu yang ni solusi jangan drop ini. Taman pidu ada ia ku tua nezo, taman pidu we nezo tadi tahu yang laku lue, tahu bangun sih dia lue bangun sih. Tapi tu mian naga mah, tahu bangun sih dia lue bangun sih. Ni mana naga mah amian song tadi lue ya pelau sih le. Tadi ngah sih wo. แต่ชาวบ้านนี่ยังมาในแกมาแต่ชาวบ้านนี่ตีนเสียเรามาอันไหนไหนตีนเสียรวยบุตรปีเต่าตีนเสียโอตีนเสียรวยบุตรเรามาปีเต่าไอ้ยังก็แค่เลยถ้าปีดูว่าปีดูงวยเลยปีดูลูดูช่วยเนี่ยสานเนี่ยจูซาบีเรามายาทาร์เนี่ยงวยเลยเออปีดูงวยก็ทุกอย่างแค่ในวิสุลุชิน ไอ้ปีดูงวยก็อพยพเที่ยวได้เลยจำมาสิ่งสิ่งปีดูงวยเนี่ยปัตตาบีมาตะคุกุตุเล่าทับตะคุกุตุเล่าทับตัวมหาดาเล่าทับอ่ะมีมาในกันมาจำมาสิ่งสิ่งอาจารย์สิริโกพิเศษเลยอพยพปู่กูพ่อแม่จำมาสิ่งสิ่งเนี่ยปัตตาเดอโชยอาจารย์ยารีเนี่ยปัตตาบีมีอะไรกินทั่วโลกได้ฟรีรู้อะไรบ้างวะบีอ่ะพี่กูพี่อารมณ์ไหมถ้ามันเดียร์เล่าได้เลยน้องมันเดียร์เล่าได้เอาจารย์ปีดูรู้ด้วยยังแค่นี้จ้ามันรู้ตัวเรื่องที่จับปีดูงวยดีกว่
偏那边，偏西边啊，罗么泥塘的古浪偏那边。爬上来说，比如讲，比如我一个头戴阿卡嘛，东水的阿卡嘛，阿高龙啊，阿干的，等那些呗，等那些头戴了嘛，别里头你家的，等阿些头戴了，别里头你家的，等这些头戴了，别里头你家的，嗯。อ๋อทารีทารีทารีสุรามันมันเดียร์ลูกทารีกิสาเลยอีเบมันเดียร์เนี่ยลูกทารีกิสาเลยอีเบน่าดูคู่กันเนมานายก็มาท่านี่ก็มีเจมีสาข้องเจข้องสาลูกเนี่ยเนมานายก็ยังพันนี่เอสเนี่ยก็จะนอนเปียบเปียบน้ำเลยไปยังปีดูลูกไปละมีเจมีสาข้องเจข้องสาเนมานายก็มาพันพันกูสิได้เสกูสิลูกเสียงเอริพันเสกูก็ใจเด็ดพันกูมือวันพันกินเนี่ยกูทรานสปานลูกลูกยังเลยอ๋อโลโลยานะสนิจมาเลิกูเนี่ยสนิจมาปีดูลุลุยงวยดีกูที่ก่อนนี่ก็ทิ้งชุดทับไปแล้วมาที่จะมาสิ่งก่อนสิไปเลยทิ้งชุดทับไปแล้วมางวยเล็กก็สานี่จ้ากูเป็นสันทบุรามาเป็นนี่มาทบบ้าเป็นนี่มาทบบ้าเป็นเชี่ยมาทบบ้าสาธิยามันเนาะอามาลีกูเป็นสันกูทบดาลีกูเอกูเป็นสันกูทบดาลีกูปีดูลุลุยกูนับผู้ว่าช่วยช่วยเนี่ยสานี่ชาบีออกมาชาบิโรมาชาอะไรภาษาลีอะไรอยู่ตรงสัตย์เนี่ยเอาไม่ได้ก
กูเป็นสังกูทุกดาลีกูเป็นสังกูทุกดาลีพามากูเป็นสังกูทุกเบี้ยวมาอัธาราลีนี่รู้ที่พันนี่กูรันนี่รู้พันนี่กูสายแต่สิแต่ใดเนี่ยเต็นี่อ๋อตีจ้าเลยนี่รู้พันนี่อารมณ์ยังอัธมาอาจารย์มาสิกองสิกาอาจารย์มาสิกองสิกาอุกชุบทับบีบีตุ้มยานั่งจะมาพันสิ่งกูบลูเล็บไปตั้งเลยพันสิ่งกูบลูเล็บไปตั้งเลยเปลี่ยนไปเลย แต่สิเนี่ยอะไรพันนี่มาปีดูลูดูเนี่ยสกับฮะกังกังโมโม่เปียวบุด้วยปีนี้แต่อภัยดีอันยากยิ่งขนาดเลยอะไรปีนี้แต่อภัยดีกับปีดูลูดูเนี่ยสกับเปียวไปลุยอ่ะกังกังโมโม่เปียวอ่ะอะไรขนาดละขนาดเลยข้าจะรอแต่ชัวร์สาวลุยกิสานเนี่ยเป็นตัวมาอะไรพันดูตัวตัวเมสกับเปียวเมสุบาสุเนาะสกับเปียวเมสุลุชิอะไรลูอะไรพันกันนี่เรามาสุนุยบุสกับเปียวบุลูเนี่ย อาจารย์เบียร์สกับเบียร์พังงานเลยอารมณ์อยู่ยี่ชิ้นสี่เดือดเดียวก็เอามาตุบหาสาวลอยลงมาเลยปลุกปงงานลงมาเลยพนันทัดได้ลงมาเลยอาจารย์งาเสียละทัดยาละอะไรตัวรู้สกัดที่เบียร์จ้าละมั้งเนาะสกัดที่เบียร์ประมาณอารมณ์อยู่เบียร์วิโรสุนีประมาณพันลงงานประมาณปลาลอยที่ชิมาเลยปลาลอยที่ชิ้นนิ่งนั่นมาเลยชิมาละทุบมาละบ้าละตัวรู้อารมณ์อยู่สุนีประมาณตุ้มยานี่อ่ะเราลงจ้าละ ตุ้มยานนั่งยังงาพันสนิติกาปีดูลูดูก็เพื่อนไปแล้วเนาะปีดูลูดูปีดูลูดูเขมะปีดูลูดูชอบมาแต่ปีดูลูดูเทมาเราเงาบ่าวยาวยาสว่างกูปัสสันมาชีดอนยาเลยเว้เอาหน้าเอาหน้าตีเนี่ยอันยาจีพันดีเด็ดปีดูลูดูยาชีเลยเทมาปัสสันเมียมาปัสสันลูกคนเราไม่บุ๋มเอาหน้าตุยตาลีเดมาเด็กเกศสิมันเก่งเก่าเนี่ยชีเอ๋ปลันเก่งเก่าเนี่ยชีเอ๋ไอเดียเก่าเนี่ยชีเอ๋สุดเอริปีดูอะไร ตู้เย่ไอเดียเก่าเนี่ยอะไรอารมณ์ว่าแต่ยังต้องเต้าเนี่ยเลือดไม่เอาไอ้ยันต์น่ะตุ้มยานั่งยังอ่ะลูกเสือถูกเสือถูกนะแล้วที่เจ้าของที่อะไรอยู่จะเราเกี่ยวกับอะไรเข้ามาอาจารย์ไม่ใช่กองสี่เย่แล้วเอามาชี้นี่เนี่ยปกูโอ้เสตานี่เนาะพ่อมาตายวันนี้จังใครอยากพูดอยู่ถึงเต็งพยายามก่อนเนี่ยต้องมาเปลี่ยนเนี่ยที่เขาเนี่ยภาษาของอะไรกันเป็นยังไงเนี่ยบรูยามเลยสุบล้อ เขาเนี่ยไล่เช่าเนี่ยเอาสูเลยไอ้ลุงมีเอาสูเลยจ้าเราดีลุงมีหนีไปหนาเจ้าเนี่ยเต้ยบิดรู้เปลี่ยนไปลุงมีเอาตรู้เลยอะไรดีวะน้ำมันทำมั้งนะตรู้ไอ้ลุงมีหัวมืออะไรก็เป็นเช่ามุจานี่ปลุยยามเลยสุดเลยกิจสารีวะที่อาจารย์ไม่ใช่กองสีตายวันปังกันอะไรไปตรู้ไล่ไล่เปล่ามาหัวลูกจ้าเนาะอะไรไปไอ้เราตุ้มยานั่งยังงาปีดูลูดูโก้ปั้นปูเลยภาษาเนี่ยดีไปตัวเลยไปลุงสิปีดูลูดูพาลูกเช่นเลยไปพาลงงานนี่เลวแต่เละอะไรลงงานนี่เลวแต่พ่อมาพาลงอยู่โอ้หุ่นยนต์เลี้ยงไปมือเดียวปูเก่าละเอาพาลงพันสนิทกันนี่ปูบ้างสอยเป็นเลยสุดฮาร์ดอันยาจีอันยาจีอันยาจีมาเกิดเป็นเซมิซิโอนี่จ้าเนี่ยมาในกามาเราปีดูลูดูโก้ปีดูลูดูก็เขาเนี่ยเพี้ยนปีดูลูดูก็กูเป็นสันเดียวเพี้ยนทบุรามาอันไหนไหนอ่ะแค่เชี่ยนี่เพี้ยนเพี้ยนนี่เราเปลี่ยนหน้ากันทารีอ่ะเทิงโจ้ดทารีอ่ะลูกไล่ปีรอปีดูลูดูเนี่ยปัตตะเต ทิ้งไว้เจอดีกว่าไล่ทิ้งเจ้าเด็กยารีอาลงอ่ะตัวอยู่ตายอยู่ไม่พอปะพี่ตัวอยู่ตายอยู่ไม่พอปุ๊บอาจารย์มาสิกองสิเลยดีปีดูลูดูยังหัวดีกว่าเล่าตัวมุดตัวดีจูซานี่ละมาเล่าตัวนี่อ่ะเราจะนั่งรู้แบบมีอะไรน่ากลัวมาสิเอ๊ะอาจารย์มาสิกองสิเลยตัวเย่พันนางวิสิสินเล่าแบบมุ่งเนี่ยปัตตาเปล่ามาแต่เกสเซียนเอ็นต์มาดีกว่าตัวขนาดว่าเลยอะไรขนาดเลยปกุลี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  ปูเนี่ยตัวกว่าจะอะไรลูกชิ้นเนาะขมารุ่ยสาวเสด็จกวยกงเมนเมรีเนี่ยตัวกว่าปูเนี่ยตัวกว่าจะอะไรลูกชิ้นขมารุ่ยอาจารย์มาสิกองสิบประการดูเลยสาวเสด็จจีจีกูกวยกงเนาะมาเว้ยเนาะแล้วตีเด้ปีดูเรียตีนี่เด้ขมารุ่ยอาจารย์มาสิกองสิเย่เสียวเป็นมูเสียวมามูปีดูลูรุก้าอาจารย์งูดีกูกวยยามันมาเตียอ่ะเล่าเล่าท่านในกิสานีอากูขมารุ่ยตี ครูนี่เรียนเรียนไม่ได้เนี่ยปัตตาบรมขมยารู้ดีปูบ้างจันสีนี่เรียนกิสารีปีดูดูดูอากงตีเด้ปีดูมาตีรามไม่ใช่บุปีดูมาตีรามอะไรไม่ใช่บุปีดูอากงลงตีเด้ปีดูอากงลงนาเลยเด้ปีดูว่าเลยขมยารู้อาจารย์มาสิกองสิโกเท่าเท่าทับเช่นเลยจีนี่เด้เท่าเท่าจีนี่เด้เข้าไปเฮ้ยขมยารู้อาจารย์มาสิกองสิเด้สิกองสิเด้ อารมณ์อยู่เยอะมากมุ่งเรียนเนี่ยเท่าเช่าตัวนี้เยอะมากมุ่งเป็นสามมุ่งเนาะอารมณ์อยู่แกชอบงานเส้นเนี่ยคนยาวจีนี่เลยชอบงานเส้นเนี่ยคนยาวจีนี่เลยจะรู้มีมีเสียตัวปะเนาะ
Mibya to nyale be ko ye di live ko share de miba ni ko ma ma le a lo. Tru a le chin ja lo shin tru wa tru win ji twa le me. No? Hou bi la. A lo myo thi ko di ajama sit kaung si ri ga yom ma ni da ri pat sat ni da ri ko chano ru twi ya ba de. No? Miba ni ko ma ma mya. A ra da di myama nai ga ma phit pyet ni de a chang tia ri ba be. No? Ajama sit kaung si ri di yom ma pin yom ma de pat sat pin pat sat ma de. Now tan na nit taw ma tru a chain swae wo de tru lou ni ye no.find เนี่ยเนาะ조사เนี่ยเนาะอะไรอารมณ์เราปิดดูลูดูก็อเกณฑ์ป้าเสียขึ้นมาเลยเป๊ะยามสุรุษินจูเนี่ยเจ้าเนี่ยกูตัวเองเราก็เนี่ยเจ้าเนี่ยเราปิดดูลูดูก็ซึ่งซาบะตุยจีบะเนาะอาจารย์ไม่ใช่กังสีกันเราปิดดูลูดูเนี่ยตุยคนเดียวเจ้าตัวเอากูตัวที่ไล่ไปเรามาตัวเล่ามาเว้ยปิดดูเลยมาตุยลูกยาเอาตัวที่ตอนนี้มาหูตัวที่ตอนนี้เชื่อมามาเว้ยปัสสาวะเว้ยเนาะอะไรดีကျွန်တော်ပြည်သူလူထုကတတိထားပါလို့เนาะအဲ့ဒီတော့ကျွန်တော်တွေအားလုံးကဒီနှစ်ထဲမှာအချမ်းမတ်စစ်ကောင်စီရဲ့အတွေးခေါ်တွေကိုကျွန်တော်ကဖျက်ဆီးပြရအောင်။နောက်မြန်မာနိုင်ငံမှာရှိနေတဲ့ဗန်စနစ်တွေကိုဖျက်ဆီးမှရအောင်။အကောလုံးအစ်စ်တီဆောက်ရအောင်။ပြည်သူကပဲเนาะအကောလုံးအစ်စ်တီဆောက်ရအောင်။အဲ့တော့ဒီဗန်စနစ်တွေဒီလုံးဝလုံးဝပြည်သူငွေတွေကိုလုံးဝလုံးဝအလွဲသုံးစားလုပ်ပြီးဆိုလို့ရှိရင်တော့ဖျက်ဆီးပြရအောင်။စစ်ပါပြည်သူတွေကကိုယ်ဝင်ငွေတွေကိုဘာမှဘလို့အထားတယ်လဲဘလို့အထားတယ်လဲဘယ်အချိန်ဒီမှာအထားတယ်လဲဒီပတ်စံတွေကသွေးဥတောင်းရှိရသလားဘလို့တွေလဲသိတယ်မလားသူတို့တော်မှာကျွန်တော်တို့ပြည်သူလူထုအပေါ်မှာတန်ရားရှိတာပဲဒီအကြမ်းမဲ့စစ်ကောင်စီနဲ့ပတ်သက်ပြီးကျွန်တော်တို့ပြည်သူလူထုအထားတဲ့ဘန်းနေဘာမှသူတို့ဒီငွေလေပတ်စီစစ်မှုဘလို့သွားတယ်လဲဘလို့အချိန်တွေရှိတယ်လဲဆိုတာကျွန်တော်ပြည်သူလူထုစစ်ပါသူတို့နောက်ွက်မှာသူတို့တွေဒီအရာကိုလုံနေပါတယ်ပြီးလို့ရှိရင်နောက်တဲ့နှစ်နှစ်အချိန်ထက်ဆွဲဖို့သူတို့စီစဉ်နေတယ်။စီကိုစီစဉ်နေတာသူတို့တွေကအဲ့လိုမျိုးသူတို့တကယ်တော့ရှုံးပြီးသား။ရှုံးကုန်ရှုံးနေတာဒီအကြမ်းမဲ့စစ်ကောင်စီကတတော်ကိုရှုံးသွားတာ။တတော်ကိုရှုံးသွားတာ။အဲ့ဒါကြောင့်မလို့ကျွန်တော်ပြည်သူလူထုကဒီအကြမ်းမဲ့စစ်ကောင်စီနဲ့ပတ်သက်ပြီးတော့မှထောက်ထောက်ကြည့်ပါ။နော်ထောက်ထောက်ကြည့်ပါ။သူတို့တတော်ကိုရုံမှနေတာ။နော်ညီမပြို့သူတို့ဖျက်ဆီးနေတာ။နော်မီးတွေလည်းဖျက်ထားတယ်၊ရွေတွေလည်းဖျက်ထားတယ်။နော်အကောလုံးညီမပြို့ငရဲတွင်းကြအောင်ပြောရမယ်ဆိုလို့ရှိရင်တော့တို့ရဲ့နောက်ွယ်မှာတို့ကြံစီနေတဲ့အကြံစီအတွေးခေါ်တွေကိုပြည်သူလူထုမရိပ်မိအောင်ပြည်သူလူထုပြဿနာပေးထားလိုက်တယ်။ပြည်သူလူထုပြဿနာပေးထားပြီးတော့မှပြည်သူလူထုကအဲ့ဒီပြဿနာတွေမှာရှုပ်ထွေးပွေလီအဲ့လိုမျိုးတွေနဲ့တွားအောင်တို့တွေကဖန်တီးထားတယ်။တွားအောင်ဖန်တီးထားတယ်။အဲ့တော့ပြည်သူလူထုကအာမီးမလားပါလားဘာဖြစ်တယ်ညာဖြစ်တယ်အဲ့ကိစ္စရင်းနဲ့ပဲပြည်သူလူထုကအောက်များနေမယ်။ရီးမလားပါလားဒီကိစ္စနဲ့အောက်များโอเคပြည်သူလူထုအဲ့လိုပြဿနာလေးတွေပေးပြီးတော့မှသူတို့တွေကနောက်ထပ်နောက်မှာအကြံစီလေးတွေတောက်လျှောက်သူတို့တွေဒီထက်ဆွဲနေပါတယ်เนาะအကြံစီတွေမှာသူတို့ထက်ဆွဲပြီးတော့မှသူတို့တွေဒီထက်ပြီးတော့မှရုံမှနေပါတယ်ဒါဒီအကြံဘတ်စစ်ကောင်စီနဲ့ပတ်သက်တဲ့ရုံမှမှုအကြောင်းတရားတွေပါเนาะကျွန်တော်တို့ဒီပြည်တွင်းသတင်းမှာကတော့ဒီ KNU ဥက္ကဋ္ဌစောမှု24နေဘုံဖောင်ဒေးရှင်းဥက္ကဋ္ဌနဲ့ချင်းမိုက်မှာတွေ့ဆုံဆွေးနွေးမှု၄ကိစ္စမျိုးတေးကိစ္စဖြစ်ပါတယ်နောက်ပြမနိုင်ငံရေးမပါဝင်ပါဘူး KNU ကစစ်အာဏာရှင်ဖြုတ်ချရေး NUCC မှာပါဝင်ထားပြီလို့ကျွန်တော်သိရပါတယ်ခင်ဗျာတဝဲဒေတာကတော့အိမ်တွင်းညာတပိတ်ကိုဆက်လက်ပြုလုပ်ပါတယ်တဝဲမှာဆိုလို့ရှိရင်အိမ်တွင်းညာတပိတ်ဆက်လက်ပြုလုပ်တယ်ရင်းမပင်မှာရှိတဲ့ကျွေးရတွေ့ရမှာကတော့ဖက်စစ်စစ်အာဏာရှင်စန့်ကျင်ရေးတပိတ်ဆန္ဒပြုလုပ်ပါတယ်ခင်ဗျာလင်းရင်စီတင်ဖြတ်တန်းရန်စစ်ကောင်စီကရဲတပ်ဖွဲ့ကိုလမ်းလုံခြုံရေးယူခိုင်းထားတယ်လို့သိရတယ်နော်အဲ့တော့လေရင်စီတွေတဲတာတွေအဲ့ဒီလမ်းတွေအားလုံးကိုပြည်သူပြည်သားတွေကနော်ဘာဖြစ်ဖြစ်အခြေအမိသတင်းပေးပါ PDF တွေကိုလည်းအကြောင်းကြားပါတားဆီးပါနော်အဲ့တော့ဒီမြန်မာနိုင်ငံမှာအကြမ်းမတ်စစ်ကောင်စီလုံသမျှအရာအားလုံးကအတူချုပ်ပဲပြောလိုက်မယ်တိုင်းပြည်ဖျက်ဆီးဖို့တိုင်းပြည်တို့တွေဒီဘယ်လိုဖျက်ဆီးရမလဲဘယ်လိုမျိုးဟိုဘဲရွာတွေကိုမီးရှို့ရမလဲဘဲကြီးရွာတွေကိုဘာလုပ်ရမလဲနော်အဲ့ဒါတွေကိုပဲတို့တွေကလုပ်ဖို့အတွက်တို့တွေကစီစဉ်တာပါအဲဒါကြောင့်အကြမ်းမဲ့စစ်ကောင်စီနဲ့ပတ်သက်တဲ့အရာတွေအားလုံးကိုမြန်မာပြည်မှာကျွန်တော်တို့အခြေမီစွာတားဆီးပါလို့မုံရမှာကတော့ဖက်စစ်အကြမ်းမဲ့တော်လှန်ရေးဒေသခံပြည်သူတွေကတော့ဆန္ဒပြပါတယ်ဒီကြီးတခုဆရာတော်ကလည်းဆက်လက်ပြီးတော့ဆန္ဒပြပါတယ်ရေးမျိုးနဲ့316အမြောက်တပ်မှစစ်ကားကိုရေးတော်လှန်အဖွဲ့တွေကတော့တိုက်ခိုက်ပါတယ်ဗီယာမှုအပအဝင်ငောက်တိတ်ဆုံးနေဆိုပြီးကျွန်တော်တို့သိရပါတယ်ထလန်းရီခေါ်တာမျိုးမှာစစ်ကောင်စီစခန်းမှာရဲလေးဦးဒေသကာကွယ်တပ်ဖွဲ့ထံကိုလင်းဝင်လာပါတယ်။အကြမ်းမဲ့စစ်ကောင်စီဖက်စစ်စစ်တပ်တော်လိုင်းမြိုင်တပိတ်စစ်ကြောင်ခြေတဲ့ဆန္ဒပြမှုတပိတ်တွေလည်းအောင်မြင်ပါတယ်။ရင်းမပင်မှာဖက်စစ်စစ်ကောင်စီတော်လိုင်းရွှေနယ်သွေးတပိတ်စစ်ကြောင်လည်းအောင်မြင်ပါတယ်ခင်ဗျ။
Nadali masih ni dia tengah temaga tapi sejam siarori karo di jam esok anak sih tolong ini nyata bego selapilu pare. Lalu mula ni tiada teringat orang lalu mula sekarang si tolong ini agak tak cawat mian ciri senap yang mudah di selap awam mian. Jam esok anak sih senjeng sonyang biru di kalle di senap yang mudah bawa ke barik mian. Jam esok sekarang si kah mesti apa sih dah ni di jenar di sese sini sese. Jauh dah kau sah kau mian ikut tahun dan nenek cama pare. Nah, tegung tegu tu, tama kah jauh dah tahun gule, lune tahun dan tahun ni cama telu tiada pare, kena. Siapa nak sih cium kelimu ni? Pemata besi jauh ciri senap jamu tu beri selai aming ke pare. Tahun yang kubur mah dah ni si mesur cuci tani ni tu tahun tu riga, tapi kilo ke pare. Siapa nak sih tujuh jauh gule, nengah isi macam ni ni pertama usang usang beri lukte akama. Eh, ane nak set wajah nur balut ini sura mikul ni aro, tu saya mula abu le, ane teri tawa, no. Eh, Ukraine ni ngamaga coro tu ada Rusia ka, mana? Rusia ka Ukraine ngoh cuci abis sura ne, Ukraine masih ni le, tu ada lu semua tanjir ne tu le, alo, takaran masih kau lade. Coro tu mewah ati ti ma, yang gua mewah zaman sekarang sih kan, wensi dah le, okay. กูที่ยังกูมีกูเว้นสิทธาระพี่เด็กตัวเจ้าที่ลูกมีมาเชิงความแบบเนี้ยยังกูมีมาที่อาจารย์มาสิ่งของสิ่งกูต้อนรับบุตรเป็นเนี้ยทอดกลางมาเลยเนี้ยกลางนี่เป็นเนี้ยทอดมาเลยเก้ากลางนี่เป็นเนี้ยทอดมาเลยชีวิตดาวเป็นเนี้ยทอดมาเลยถามไปเลยมาเชิงความว่ากูมีกูอยากกูที่ดามาที่ลูกมีบ้านเนาะอาจารย์มาสิ่งของสิ่งที่รับรองมาจีสุเรียนอย่างนี้เนี้ยเป็นตัวมาวันวันต้อนรับบุตรมาเชิงความเราจะนู้นดีเดี๋ยวเรามีเรามาต้อนรับมาพี่ไป ที่มาสโลชินยูเครนมาสโลชินตัวเย่มิวยารีตัวกูที่รัสเซียอุตอนละมุตัวตัวเรดีอะกูมิวต์มีดีเอาเจ้าจารีก็อะโกโลโกโลโกโลตัวเรดีถ้าอุปมาเรื่องเดียวมันสักโกลันนักไก่นะอะโกโลชาเนลันนักไก่นะชาเนลันนักไก่เรามาตัวเรดีสุดท้ายเราจะเราตัวยาวเลยขึ้นนะเจ้ามิวยารีที่ได้มาเลยที่จะมาสิ่งของสิ่งที่ชิสุมูรีกูที่เกี่ยวมาทุ่มเป็นสโลชินเนาะ แต่โอ้เสมุทรทั้งหมดว่าการอ่ะฉะนั้นเนาะที่ปีดูตัวเสมุทรทั้งหมดว่าการอารมณ์ว่าทุกข์ความยามาเทปไปเลยเนาะอะไรอีเมตมาอีจีไปปีดูตัวเสมุทรทั้งหมดตัวเป็นยอดทั่วลามเลยเนาะปีดูตัวเสมุทรทั้งหมดตัวเลยปีดูตัวลุลุ่มตัวเลยปีดูลุลุ่ยตัวกูเสียดีเมตุเลยเนาะที่จะมาสิ่งของสิ่งกูต้องเล่นเมตุเลยเป็นยอดทั่วลามเลยสุดท้ายเลยมันชิ้นครบประมาณสุดทั่วไม่กลางเทปไป อาจารย์มาสิ่งของที่พัฒนาเสร็จตอนแรกก็งามยิ่งสองอย่างเราทวีเสียงเนี่ยชีเดชนะจอมุทุบดีอมยมาเลยลีกีก็ตั้งเป้าหมายที่อาจารย์มาสิ่งของสิ่งที่บังคับเสร็จตั้งเอาที่ส่งตัวลุตันนั่นตั้งแต่เนี่ยต้องส่งตัวชูตีเส้นยามีมาเลยครับเนี่ยสิบเอ็ดสองเนี่ยโคลนีเนี่ยที่สิบเอ็ดตัวนี่เนี่ยเอ็นยูก็อาจารย์มาสิ่งของสิ่งประการนี้ประมาณเอ็นอาตัววิ่งเพื่อเด็กตัวเจ้าลูเซียจะอุ้มเอ็นมาพิเคียนอะไรลูกจะเอาตียามาเลยครับเนี่ย มันเลยตั้งอาตมการไปเสียจังเสียรู้ดีกว่ากูรังอุตส่าห์มีชีวิตมันละเสียนี่มาไปยืมยืมจับบุอาจารย์มาสิ่งของที่พัฒนาเสร็จตอนนี้ลูกชาวมือสละเอาเงินเก็บไว้เลยขยันดีตามมาดีอาจารย์มาสิ่งของที่เตรียมไปอาจารย์มาสิ่งของที่เตรียมไปจันทร์รุ่นนักอุปยกขยันไปตั้งแต่นั้นก็เลยเวทนาเนี่ยขยันมีตะกุโลไปสู่ขยันเลยลูกตียาวเลยก้าสีอยากจีไปสู่บีบีดูเลยฮะสโลชินอ่ะตอนนั้นยังกูแค่เขียนยาวเลย อาจารย์มาสิ่งของที่เรียกว่าเราสาวเมย์ยานเราจะตะกุ้งอะไรสักเช่นส่วนเมย์มีอะไรอยู่อะไรที่ได้เราอากงเช่นส่วนบิดรู้เรื่องที่เอาโชว์เลยเมย์อะไรเอาเนี่ยเนี่ยตีด่าวะเนาะพี่อ้อมมาสุดชุกิซาลีดูอ้าวเตยจ่าเมย์กิซาวตบะจ่าวเราเมย์ตบะจ่าวจ่าเรกิซาวตลาจ่าวเราเมย์ตลาจ่าเรกิซาวตันนี่จ่าวเราเมย์ตันนี่จ่าเรกิซาวนั่นเนี่ยตรงนี้เราจ่าวอาจารย์มาสิ่งของที่เรียกว่าเช่นส่วนเมย์อารมณ์อยู่เนี่ยตุลุตัวมาจะไปเนาะ
ကျွန်တော်တို့ရဲ့ဒီမိုကရေစီပညာရေးတပိတ်စကြောင့်အကြံမဲ့ပြုခွင့်ခံရမှုခုနှစ်နှစ်ပြည့်ခြေတဲ့ဆန္ဒပြမှုတပိတ်တွေဆက်လက်အောင်မြင်ခဲ့ပါတယ်ခင်ဗျာ။တနောင်ကြီးမျိုးနဲ့မှာစစ်ကောင်စီတော်လည်းအာဂါတာကျောင်းသားများခြေတဲ့ဆန္ဒပြမှုတပိတ်တွေလည်းအောင်မြင်ခဲ့ပါတယ်ခင်ဗျာ။ တနောင်ကြီးမျိုးနဲ့မှာစစ်ကောင်စီရင်နဲ့မိုက်ဆွဲတိုက်ခိုက်ခံရပြီးစစ်သား၃ဦးသေဆုံးပါတယ်။အကြမ်းဖက်စစ်သားတွေကရွာသားတူဦးကိုအကြောင်းမဲ့ပြစ်တက်ပြီးတော့မှစစ်သားအလောင်းအနေနဲ့တူဈေးဆိုင်ခန်းအတွင်ထည့်ပြီးမိရှုသွားတယ်လို့သိရပါတယ်ခင်ဗျာ။ဟုတ်ကဲ့ပါကျွန်တော်တို့နော်စကိုင်းတိုင်းမှာစကိုင်းတိုင်းမှာရှိနေတဲ့ PDF တွေအားလုံးအရေးပေါ်အနေနဲ့နော်အားလုံးလုံလောက်ဝရိယရှိကြပါစကိုင်းတိုင်းနော်စကိုင်းတိုင်းကဒါမြန်မာတိုင်းနိုင်ငံလုံးရဲ့
อาทายาเนี่ยมีพี่เนี่ยบีรู้มั้ยว่าเนี่ยมีเลยพี่เนี่ยบีอะไรจำรู้เนาะสกายได้มาโกลงสกายได้มาจีวารีโอโกลงอาลงนี่ได้อาได้โกลงทัวร์บีโดมาตอนนี้เอียร์ซูมยานเนี่ยปองซีจาวาอะไรอัดด้วยบ่สกายนั่นอัดด้วยมาเราดูคู่อะไรจันรู้ตั้งแต่ไหนที่บีสวาเนี่ยลีโน่เจเน่ตั้งแต่ปีเนี่ยสลีกุลงอาลงวาซาโกลงวันกูบีโดวันจ้าบีจาวาลุเนาะอะไรเดี๋ยวอัดดูเนี่ยตายยังขมาเลยเสบียงชาวมียา จันรูดีโคลนี่เนี่ยสิ่งที่ต้องการนี่ในเอเนโกดีจะมาสิ่งสิ่งที่จะประกาศนี่ประมาณเอียต้องเป็นเพื่อไปเลยลูซี่อาจจะอุ้มเอ็มเอ็มเพื่อเขียนลูตียาวาเลยคุณย่าเสียหน้าเช่นเชื่อมวยต้องมาชอบเสนงอายมยาวสารเลนจีชาวบ้านจะตัวเสียเจ้าที่เรศนาจะมุ่งตัวไปดีเอาเงินเก็บมาเลยคุณย่าไม่มาดีจะมาสิ่งสิ่งประกาศขนาดเรื่องนี้จบเนี่ยกูจะเนี่ยเพื่อแค่ใกล้ใกล้ขยันไปเสียดานอุทัยยาเลยลูตียาวาเลยคุณย่าช่างกูมาเล่นเนี่ยไม่ไปไม
ตอนนี้ทั้งหมดตั้งลุยามะตอนนี้หูตั้งลุยามะบุษเรศาลาดีกูการส่งไปแล้วมาปัญหากูอยากออกกลับมาชี้สุดทารากูตียาวเลยครับเนี่ยสามวันที่อาจารย์ไม่สิกองสิเดกูพีดีเอฟโซนเนี่ยมหาเมฆอพยพดีกาตั้งขึ้นไปเลยเราตั้งขึ้นมุสิตาสังเอาเทมเนติสมิติได้กันพีดูดีกาเราอันตุบีปันนี่เนี่ยจูซูเขจาวเลยครับเนี่ย ใช่ตายาอีบีซีเยาว์เนี่ยมีเอากลับมาชินีเดียดอาจารย์ไม่สิกองสิเสด็จไปไม่ได้ทำอะไรเนี่ยผมก็ตั้งใจแข่งยานี่ลุติยาวเลยครับเนี่ยที่ที่อาโมยอาจารย์ไม่สิกองสิยาวิ่งวิญญาณพิเดียร์ดูคนทั้งวิสิมาเกี่ยมาจะเป็นชินีมีหน้าตุ่มยาตาวมีที่ยูเดนทว่าควายแล้วมาถูกตาวสมุมาที่ดูยาป่าวยาเพ่กอทาวาเลยป่าวยาจาวานะลุงยังก็ไม่ทว่าเย็บเนาะไม่ทว่าเย็บเนี่ยชินีที่ชินี ถ้าเจ้าอยู่ตรงลมุรีจีโซนี่เลยอาจารย์ไม่สิกองสิยาขนาดใหญ่ธรรมดามีสุยาสุลุชินะช่างอุสักุระตาวามะตัวยาประมาณสี่กันลำยาเราคุยยาวเลยปู่เจ้าแลนเนสักุระตาวานายตัวไอ้ลงชูนี่ดิเต็งเจ็ดฐานเลยลุเลตียาวเลยขมยาเกมปีเนวาสี่เดียมจังตัวจังตาจังเสียเชื่อบ่โซลินทวีเนตุนาบิวตุเรียนเนี่ยจังตุเชื่อบ่เอลิสบัดูจ้าโซนเนลุตียาวเลยเนาะอาจารย์ไม่สิเด็กกันได้เลยเนี่ยบ่เนาะดีมอสโก พงเช่าลงแต่เจ๊ได้ใครไปเลยครึ่งอย่างวิบิจาวเนี่ยตีลาเชนลูโอโยจิมาเปียสีดาวอะไรกันเนี่ยไอ้กินนี่เนี่ยปัตตาบิลมาจ้าส่งตัวเลยนี่ไงดิเนาะตรงนี้เอาสโลเนตูอาลงจันโอทัดดูทำยาขนาดยาวเลยอาลงไอ้เราจันโอรู้อาลงทุกโจจินาอาลงที่นอตเทนนั่นนั่นเราโก้อาจารย์มาสิกองสีประกาศเชื่อมามุดว่าเชิงส่วนนี้อาลงจันโอปิดดูดูกาคุยมาปิวเวเน่จันโอรู้อาลงว่าวงไปสู่ทัศยามาใช่ไหมเนาะ อะไรตรีชาบะเราประมาณที่เชื่อมาปีดูมาปีดูไปเราไม่มาในกรรมอโกโลวะมีส่วนหนึ่งมาที่ละอโกโลวะมีส่วนหนึ่งมาเข็มเช่นนี้เราปีดูยันเลทเทวเปียยาวมาปีดูยันหุยจีดิเสียชามะปีดูยันปนายีดิเสียชามะปีดูยันอุเอนิเสียชามะเราปีดูยันเลทเทวเปียยาวองกูจันรู้จูกูจูซามาพิบาร์ปีดูลูดูยันเลทเทวยาวมาเวอายาอาซาซาเอียเซมพีมาพิบาร์เนาะ อาจารย์ปีดูรู้เรื่องเลทเทวเวอาซาซาเอียในงานเยียเปลี่ยนเลยประมาณสิบชั้นวันนี้ยาวผู้ตัวกูวางมุมประมาณชูซาจาวะแต่เนี่ยปีเนี่ยสลีกุลอโกโลจันโรดีอาจารย์ไม่เสียอาณาเชิงกูวางมุมเพียวจาวะทางกูโตแล้วมาซีวายยาและชีเชมันในเนี่ยเคเคเลยไหมซีวายเคเคตัวยานเลยแบบที่จันโรดีอาจารย์ไม่เสียกองสูวางมุมโตแล้วปีเนี่ยเอาไปมาจันโรดีอาลัวเปลี่ยนเลยประมาณชูทองอีลงเงินไปในตัวเลขาจารุชิเปลี่ยนเลยตลาดวันนี้ไหม ยังส่งตู้ที่อาจารย์ไม่ใช่กองสิริกาอพอมาอเมียวเมียวเยอะมากนี่เลยฮาริโกจันโอพิเศษพิบูลลูกไปเนาะพิเศษพิบูลลูกไปเลยอพอมาลูบาวานี่เลยที่อาจารย์ไม่ใช่กองสิริลูบาวานี่เลยกิสารูพิเศษพิบูลลูกไปเนาะคุณส่วนยังมาในกันพันยาตัดตัวลิโกอาจารย์ยองนี่เลยอาจารย์ยองนี่เลยแล้วโอ้ที่พันนี่ก็โอ้ตุ้มยานี่ก็มาสโลชินพิยาโอ้ยหัวบ่เนาะที่พันกันที่คุยตรงทางไลน์โลชิน ที่พังงานนี่ประมาณอารมณ์รวยรวยอะไรก่อนเนาะอารมณ์รวยรวยอะไรโอ้เป็นบ้านรวยเช่นอะไรเป็นบ้านรวยเช่นอะไรก่อนเนาะฟงหัวเรียวโอ้รุ่นจีละตัวเอสโซเอปีทานเนี่ยมาละตัวเอฟเฟนไอเดียของเทโลเช่นเป็นบ้านรวยเช่นอะไรรวยเช่นเนี่ยเป็นรวยรวยอะไรใจตลอดรวยรู้ตัวเอสลิมิตทาราทาราบีเดทำไมยังมาในกันมาลูกบ่เนาะไอ้ยาโก้กงลูกเล็กกันตันนี่เลยหามดูร้องเขาบุเนาะ เราทีมยามาปีดูปีนั้นเนี่ยคุ้มสุดเลยเช่นตัวเล็กเงี้ยเงี้ยปงสมบูรณ์อะไรเนี่ยที่อาจารย์มาเสกเอาเสียทิ้งยุทธาราคุ้มจุยยาวไปเนาะอารมณ์จะมาอยู่ใส่ป่าอธิการจะมาอยู่ไปเนาะเอาไปละ
aku abai cini mila le, mili piala, abai cini mila le, mana caw nai la, nyanyi caw nai la, no, aku mili piala kisai le sih, no, alau, cama kisai ba, nautan ni ni tasyeh bu, di cama sekong sih ya, sih sini le, arai alau cungu le, alau piasi piu dua luka par, no, alau, nyamian piasi ma, atet di sawa macam par, aja nyamian, tuan dilun nak kuai sih le, di cama sekong sih, cungu pi dulu dua, piasi, nyamian piasi bla. Mempiasi pintu bawah tu agam piasi me, pintu ni apa tadi bawah itu agam piasi me, ramu. Tuah hodong aja nol ngengel orang lupa bawa no, curi solusi, piang biru matru ready, kai piasi ni, curi biru matru lau ni dah hari sih no, masai mu pintu ludu ko toka miu pegu pebi tru lau ni, no, hobi lah. Ari curi curi aku mandali ni apa tadi biru matru memang niari mac curi piasi dia mula. Ari curi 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 soalnya, terus lu cek esat ini apa, lu ke cara ada iba, terus lu lu ini apa, lu sahaja cara ada iba, no, atau pido lu lu ko terus itu, amu amu seni zaman ini tu, lu ni cara apa, amu amu show mana apa, no, atau pido lu lu mama show mana ni dia, cuma sekongsi, pe, kita terus ya, aje aja ni, alam ko, jangan lu pido lu lu, pihaku pihasi apa, pido sih, atetisam, no, jadi tu mana. Jiru apa? Sabiru apa? Aku mengamai.